އައްޑޫ ސިޓީގަ ސާކް ސަމިޓް ބޭއްވިގެން ދާއިރުގަ ފޭދޫގަ މި ހަދާ ނިންމާލެވުނު ބަނދަރަކީ މި ސަމިޓުގަ މުހިއްމު ދައުރެއް އަދާކުރާނެ ބަނދަރެއް. މި ބަނދަރު ނިންމުމަށްޓަކާ ގިނަ އަދަދެއްގެ ވެހިކަލްތަކާއެކު ކުރު މުއްދަތެއްގެ ތެރޭގަ މި ބަނދަރު ނިންމާލާފައިރުގަ މި ބަނދަރާ ގުޅިގެން ބަނދަރު މަތި ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާކަމަށް އައްޑޫ ސިޓީ ކައުންސިލުން ވެސް މައުލޫމާތު ދެއްވާ. ފޭދޫގަ ކުރިން ވެސް ބޭނުންކުރަމުންދިޔަ ބަނދަރު ސަރަހައްދުގަ އަލަށް ހަދާ ބަނދަރުގެ މަސައްކަތް އިއްޔެގެ ނިޔަލަށް މުއްދަތު ހަމަވިއިރު މަސައްކަތް ވަނީ ނިންމާލާފަ. މި މަސައްކަތުގެ ދަށުން ބަނދަރު މަތި ތަރައްގީ ކުރުމަށް ހިއްކި ސަރަހައްދުގަ ބޮޑުހިލަ ޖެއްސުމުގެ މަސައްކަތްވެސް ނިމިފައިވާކަމަށް މި މަސައްކަތް ކުރަމުންގެންދާ ވޯކްސް ކޯޕަރޭޝަނުން ސައިޓާ ހަވާލުވެ ހުންނެވި ހަސަން ޒާހިދު ވިދާޅުވި. ދައުލަތުގެ ބަޖެޓުން 33 މިލިއަން ރުފިޔާ ހަރަދުކޮށްގެން ހަދާ 1200 ފޫޓް ދިގު، 300 ފޫޓް ފުޅާ މި ބަނދަރަކީ މި ފަހަކަށް އައިސް އެންމެ ގިނަ މެޝިނަރީ ބޭނުންކޮށްގެން ކުރު މުއްދަތެއްގެ ތެރޭގަ ނިންމާލެވުނު ބަނދަރު ކަމަށް ޒާހިދު ވިދާޅުވި. ކުޑަ މުއްދަތުގެ ތެރޭގަ ނިންމަން ބޭނުންވީމަ، ބައިވަރު މެޝިނަރީ ބޭނުންކޮށްގެން މިކަން ކުރެވެނީ. އަޅުގަނޑުމެން ބޭނުންކުރީ ނުވަ އެކްސްކަވޭޓަރ މި މަސައްކަތް ނިންމަން. ދެން އިތުރަށް ދެ ކެރޭނާ، ދެން ޑަމްޕް ޓްރަކާ، ލޯޑަރާ ސާމާނު ބޭނުންކޮށްގެން މި ނިންމަން ބޭނުންވާ މުއްދަތަށް ނިންމުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އެގޮތަށް އޯގަނައިޒްކޮށްގެން މަސައްކަތް ކުރޭ. ދެން މި މަސައްކަތް މިހާ އަވަހަށް ނިންމުމުގެ ސިއްރަކަށް އެބަވޭ މިރަށު ފޭދޫ ރައްޔިތުންގެ އެއްބާރުލުން. އެއީ ވަރަށް ބޮޑު އެއްޗެއް. އެބޭފުޅުން ދެއްވި ތަރުހީބާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް މި ނިންމާލެވުނީ. މި މަސައްކަތް ނިންމާ އައްޑޫ ސިޓީގެ ބަނދަރު ހެދުމުގެ މަޝްރޫއުގެ ތެރޭގަ ހިމެނޭ އެހެން ބަނދަރުތަކުގެ މަސައްކަތް ކުރުމަށް ހުރިހާ މެޝިނަރީއެއް އެތަންތަނަށް ގެންދިއުމުގެ މަސައްކަތް ކުރަމުން ގެންދާކަމަށް ވެސް ޒާހިދު ވިދާޅުވި. އައްޑޫ ސިޓީގެ ބަނދަރު ހެދުމުގެ މަޝްރޫއުގަ ދެން ހިމެނެނީ ހިތަދޫ ބަނދަރާ ހުޅުމީދޫގެ ބަނދަރު. މި ޕްރޮޖެކްޓުގަ އިތުރަށް އެބައިން ހިތަދޫއާ ހުޅުމީދޫ ބަނދަރު. މިހާރު ހަމަ މި ނިމުމާ އެއްކޮށް އެ ބަނދަރުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. މިހާރުވެސް އަނެއް ހިތަދޫ ބަނދަރަށް ސާމާނު ގެންދަމުން ދަނީ މަސައްކަތް ކުރުމަށްޓަކައި. ކިހާ ތާކު މަސައްކަތް ފެށޭނެ ގޮތުން؟ ހަމަ މިހާރުވެސް ފެށިފައޭ އަޅުގަނޑު ބުނާނެ މިއޮތީ އިނގޭތޯ. ހަމަ މިތަނުން ނިމުމާ އެއްކޮށް މާދަމާ ހަމަ އެކޮޅަށް މީހުން ގޮސްގެން މަސައްކަތް ފައްޓާނެ. އައްޑޫ ސިޓީގެ ބަނދަރުތަކުގެ ތެރެއިން އެންމެ ކާރޫބާރޫ ބޮޑު މި ބަނދަރަކީ ކުރިއަށް އޮތް ތާގަވެސް އެންމެ ކާރޫބާރޫ ބޮޑުވާނެ ކަމަށް ބެލެވޭ ބަނދަރު. މި ބަނދަރު ނޮވެމްބަރު މަހުގެ 4 ވަނަ ދުވަހު ހުޅުވުމަށް ހަމަޖެހިފައިވާކަމަށް އައްޑޫ ސިޓީ ކައުންސިލުން މައުލޫމާތު ދެއްވާ. އާދެ، ހިއްކާފައިވާ މި ސަރަހައްދަކީ ފޭދޫ ބަނދަރާ ގުޅިގެން ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ބަނދަރު މަތި ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދު. މި ސަރަހައްދާ ގުޅޭ ޕްލޭންތައް ނިމިފައިވާކަމަށް އައްޑޫ ސިޓީ ކައުންސިލުން ވެސް މައުލޫމާތު ދެއްވާ. އައްޑޫ ސިޓީން ރިލްވާން ޖަމާލް، އެމްއެންބީސީ ނިއުސް.